ও আম্মা, শীত আইওর করি শীতরে তুমি উৎসবর লাখান পিঠা বানাইয়া উদযাপন কররায়নি, মানে আমন্ত্রণ জানাইরায়নি? ও, শীতর লাগি গো মাই, আমার যে জানে টানে, আমি কুনুদিন গরমর দিন আমি পছন্দ করি না। আমার যে ভাল লাগে শীতর দিন, শীতর দিন অইলো আদবি দিন। কাপড় চোপড় ঠিক মতো ফিন্দিতায় পারলায়, গরম লাগলো না। এর বাদে শীতর দিন শীত আইয়া হামাইয়া হারলে আমার বাবায় হায় রে পিঠা, 1 সেকেন্ডর ভিতরে অউ মেড়া পিঠা খাইতা, অউ চিতল পিঠা খাইতা, অউ হিকিয়া রাখছি, অউ মেড়া পিঠা বানাইতা। তোমার আম্মায় বেশি পিঠা বানাইতা নি না আমার বিবিয়ে বেশি পিঠা বানাইতা? অখান আগে কও। তোমার বিবিয়ে বেশি বানাইতা। তাইন তাইন দুই বইন আছলা কি, আর আমার মাইয়ে কম কম পছন্দ। তোমার মাই মনে হয় না বেটিন্তর লাখান বইতা, শাড়ি এখান পিন্দিয়া, আগলস আগলস। আর পিঠা লাগি পাগল আছলা তোর নানা। ইয়া মাওলি। তাইন আইয়া খালি কইতা, "ও ছায়া, পিঠা বানাইতে।" শীত আইয়া হারলো মনে হয়। ও, আমার বাবার যে ভাল লাগতো পিঠা খাওয়া। এর লাগি আমরাও ভাই বইন সবখান পিঠা খাওয়া লাগি দেওয়ানা। আমরা আমরার বাপর খাইছলত পাইছি। আচ্ছা। হাসন রাজা হইছে পাগল প্রাণ বন্ধুর কারণে। হাসন রাজা হইছে পাগল প্রাণ বন্ধুর কারণে। বাঁচি না গো, বাঁচি না গো। বাঁচি না গো, বাঁচি না গো, বন্ধু অবিহনে। আগুন লাগাইয়া দিল কোনে হাসন রাজার মনে, আগুন লাগাইয়া দিল কোনে, নিভে না দারুণ আগুন। কইছলায় নু আমারে ছাড়া বাঁচতায় নায়, কইছলায় নু আমারে ছাড়া বাঁচতায় নায়। জানর জান কইলজার আধাখান থইয়া কুন্তা খাইতায় নায়। জানর জান কইলজার আধাখান থইয়া কুন্তা খাইতায় নায়। কইছলায় নু আমারে ছাড়া বাঁচতায় নায়। কইছলায় নু আমারে ছাড়া।